슬픈 노래 환영이라고. 어, 파이너님 그럼 제가 좀 이따가 이거 악기로 해드릴게요. 이 노래 진짜 너무 좋아요. 가사가 되게 찐따스러워서 좋아요. 사실 이별 노래라는 게 멜로디랑 같이 들으면 괜찮은데 그냥 가사만 객관적으로 놓고 봤을 때는 좀 그 찐따미가 있는 가사인 거죠. 더 사랑했던 내가 아프면 되니까 넌 그저 편히 다른 사랑 찾아가면. 말하다가 화가 나네 지금. 잘 헤어졌다, 잘 헤어졌어. 아이고, 아주 진짜 이러고 궁상 떨고 있는 거 어머니가 아시면 기뻐도 하시겠다. 근데 제가 이 노래를 좋아한다고 얘기를 했잖아요. 그 이유가 뭐냐 하면 또 이런 노래가 땡길 때가 있어. 음악이니까. 누가 전화해가지고 술 먹고 전화해서 저한테 저런 얘기하면 진짜 개빡칠 것 같긴 한데 노래로 들으면 괜찮아요. 그저 편히 다른 사랑 찾아가면 돼. 이런 갑자기 뭔가 몰입되잖아. 나 저 기분 뭔지 알아 이런 느낌으로. 이게 음악의 힘이에요. 현실적으로는 욕이 나온다고. 아니 사실 전 남자친구가 전화를 해가지고 이 목소리로 노래로 얘기해주면 나도 안 끊어. 괜찮아, 어차피 내가 더 좋아했었어. 그냥 딴 남자 만났 어쩔 수 없지 뭐 이러고 있으면 야 삐야 이 삐야 라고 얘기하고 싶을 것 같은데 갑자기 이렇게 여보세요? 너는 그저 편히 오빠야? 어 노래 부르는 거야 지금? 잠깐만 어? 아니면 갑자기 잘하는데? 노래를 너무 잘하네. 괜히 헤어졌나? 토시지님이 혼자서 잘 노실 듯. 네, 저 혼자서 진짜 잘 놀아요. 안 심심해요, 혼자서. 바르게 자라서 그래요. 화목한 가정. 화목한 가정에서 바르게 자라면 혼자 잘 놀아요? 뭔가 좋은 환경에서 안타까운 결과가 나온 느낌인데? 혹시라도 전 여자친구한테 여러분들 연락을 하고 싶으실 때는 뮤지컬 보셨죠? 노래로 하세요.